ยายบัวพันธุ์ สู้ขนาดยายบัวพันธุ์ ชาวนาประเทศไทย ทำนาสะดวกสบายเด้อพี่น้องเด้อ เดี๋ยวนี้เด้อ ทำนายุคใหม่ บ่ต้องยุ่ง บ่ต้องยาก บ่คือสมัยก่อน ทำนาสมัยก่อน โอ้ ทรมานทุกข์ยากพี่น้องเอ้ย กว่าจะเป็นข้าวมาได้ สมัยก่อนหว่าง 40 ปี 50 ปี ตื่นแต่ตี 4 ตี 5 ย่างไปนา ไปไถนาเป็นเดือนเพื่อสิดำแล้ว หว่านกล้า หลกกล้า หาบกล้า ไถนา แล้วก็ดำ จ้างดำ พี่น้องเอ๋ย สมัยก่อน เดี๋ยวนี้สบายพี่น้องเอ๋ย แต่ก่อนเนี่ยเพื่อสิเกี่ยวแล้วเรียบร้อย จ้างคนมัด จ้างคนตี จ้างคนขนขึ้นเล้าพี่น้องเอ๋ย เดี๋ยวนี้สบายพี่น้องเอ๋ย เดี๋ยวนี้ยายบัวพันธุ์กะกวาดข้าว เดี๋ยวนี้อยู่เฮือนอยู่ซานเฮาก็เกี่ยวข้าวได้พี่น้องเอ๋ย เพิ่นโทรมาหา บอกว่าเกี่ยวข้าวบ่ เพิ่นก็เกี่ยวให้ พอเกี่ยวแล้วเรียบร้อย เพิ่นก็เอาแก่รถมาส่งให้ เฮาถ้ากวาดอย่างเดียว ถ้าตากอย่างเดียว ว้าย สมัยก่อนเนี่ยเพื่อสิได้เป็นข้าวเป็นน้ำพี่น้องเอ๋ย จ้างหว่าน จ้างดำ จ้างหลก จ้างขน จ้างมัด สารพัด จ้างคนดำ จ้างคนเกี่ยว เดี๋ยวนี้บ่ต้องจ้างคนเกี่ยว บ่ต้องง้อคนเกี่ยว สมัยก่อนนี่คันกินข้าวอาหารบ่อิ่ม เฮ้ย กับข้าวบ่แซ่บ เพิ่นก็ติ เพิ่นก็จ่มได้พี่น้องเอ๋ย สมัยก่อนนะ เพิ่นก็บ่อยากไปอีก ปีหน้า ปีต่อไปกินข้าวบ่แซ่บ อาหารบ่อิ่ม อาหารน้อย เพิ่นผะวา เดี๋ยวนี้บ่ต้องง้อคนเกี่ยว บ่ต้องง้อคนดำ ให้รถเกี่ยวให้สบาย พี่น้องเอ๋ย นั่งอยู่เฮือนมันก็แล้วเรียบร้อย นี่ละ ชาวนาประเทศไทยทำนายุคใหม่ ทำนาแบบลดต้นทุน สมัยก่อนนี่ดำนานี่เนาะ ลงทุนเป็นเดือน ดำนาเป็นเดือน แล้วก็มายุคกลางๆ นี่ก็ดำนา ลงทุนสูง พี่น้องเอ๋ย เพื่อสิได้กินข้าวเบิด 30,000 40,000 แต่เดี๋ยวนี้ไถ ไถนา 10 ไร่ก็จ่ายแค่ 3,000 เพิ่นไถให้ เฮาก็ไปหว่าน คือจบเลยพี่น้องเอ๋ย ถ้าคือสมัยก่อนนี่นาท่งหนึ่งเบิด 30,000 40,000 ก็มีบางคน เพราะนาเพิ่นหลาย เดี๋ยวนี้สะดวกสบายขนาด ขอบคุณเด้อ ที่เกิดอยู่ในประเทศไทย ที่สะดวกสบาย ถนนหนทางเพิ่นก็ไปนาก็ โอ้ย สบายพี่น้องเอ๋ย เพิ่นเฮ็ดให้ เพิ่นย้านประชาชนเพิ่นทุกข์ยาก เพิ่นสร้างถนนหนทางฮอดไฮ่ฮอดนาให้พี่น้องเอ๋ย สมัยก่อนย่างไปนานี่เบิดมื้อ หรือ 3 ชั่วโมง 4 ชั่วโมงเพื่อฮอดนา จนเกือบเที่ยงก็มีบางคน เดี๋ยวนี้ไปนาบ่พอ 5 นาทีฮอดพี่น้อง ขี่มอไซค์ตอดๆๆๆ ไปแล้วเรียบร้อย ขอบคุณครับที่เกิดอยู่ในประเทศไทย ที่สร้างความสะดวกสบายให้เด้อ